กระตำก๋านเลิกซากต๋ามเก๊ารากประเพณี เอาขอนผีของป้อเจ้าไปสู่ป่าเซาดงตันก็มีหั้นแลนา แต่นั้นไปไปนาบ่เนินจะเหลือหลาย ตั้งป้อต๋ายกล้าพรากลาละจากเป๋นผี ลูกเศรษฐีนั้นเล่าก็ได้เป๋นเจ้าแตนของสัมปติก๋องบ่ไร เถิงจักใจ๊เปียงใดบ่อาจเสี้ยงไปบกบาง ยังเต๋มสางดังเก่าดังนี้เล่าดีหลี จายผู้เป๋นเศรษฐีแตนป้อ เข้าของก็เหลือหลาย สุขสบายค่ำเจ๊าบ่โศกเศร้าก๋านใดแลนา เอกติวสังยังมี ในวันนึ่งเล่า ก็มีจายหนุ่มเนามาสู่ยังตี้อยู่เกหา ไขขีญากล่าวถอยโดยกำอ่อนอ้อยเป๋นหมายว่า มาขอเป๋นสหายเปื้อนป้องดังปี้น้องฮ่วมบาท ขออย่าขาดศรัทธา เขาสองคนนั้นนากล่าวอู้ใจ๋จื้นสู่เจยบาน เปาะบ่ปอนาเนิ่นจา อันสหายบาปกล้าปาลา ก็นำปาจากจองไปสู่ห้องอบาย บ่ขาดสายใจ๊ใจ๋ บ่เว้นไว้คืนใด กั๋นตี้ไหนม่วนเล่น บ่ว่างเว้นไปหา ดื่มกิ๋นสุราน้ำเหล้า ตังหนุ่มเนานารี เงินคำมีจ่ายใจ๊ บ่เว้นไว้สักอัน ก๋านปันทะนันตาต่อ เข้าของล่อจอมไป บ่นานเต้าใดขวาดฮู้ เข้าของมีอยู่ถมนา ก็ไกล่กล้ากลาดกลอย ขายไปเตื้อน้อยบางเบา ย้อนมัวเมาเสพส่องหลงอยู่ห้องอบาย เข้าของหลายมากเต้าก็ขายแลกเหล้าสุรา กั๋นก๋างคืนมาสู่รอด ก็เหี่ยวสอดบ่เว้น ก๋านละเล่นมีตี้ไหน ติสะใดไก๋ไก๋บ่เว้นไว้ไปหา ย้อนสหายนั้นนาเป๋นเหตุปาสู่เขตตังผาน เป๋นคนเอ็นยานขี้คร้าน บ่ฮู้ก๋านบ้านอันใด ก๋างคืนไปเหี่ยวสอด ก๋างวันรอดนอนมูบมู หลับคุดคู้เหมือนต๋าย เข้าของตังหลายไทย ต๋ายละไว้ถมนา บัดนี้นาหนีไก๋ มีอันใดบ่ไหว อันจักขายได้เงินคำ ก็รีบไปจ๋ำนำบ่จ๊า สุดแต่เสื้อผ้ามวลหมู่ อันตนนุ่งอยู่จุวันวัน ก็ขายไปปันละตอด บ่เหลือฮอดอันใด กั๋นว่าเข้าของเสี้ยงไปมวลหมู่ ก็ไปหาสู่สหาย เขาตังหลายบ่จ๊า ก็อาก๋านเขาหันหน้าหนีไก๋ กำโบราณไขว่าไว้ตั้งแต่ไท้เดิมตี้ ว่ายามเป๋นดี หลายหลากสหายหากโตยมา ยามอนาถาต่ำจ๊า ใผบ่เหลียวผ่อหน้ามาใจ๋ กำมาคักกำคนไขว่าไว้ หากมาได้ตั๋วเฮา ย้อนมัวเมาตังถ้อย จึงตำก้อยเครื่องขี เปื้อนกิ๋นมีหลายหลาก เปื้อนต๋ายหากมาหาเคียม จะเปียบเตียมต้นไม้ มีบ่ไร้ดงตัน หาเอาไม้จันทน์ก้ามาก หาได้ยากดีหลี ก่อนเป๋นเศรษฐีมั่งเต้า บัดนี้ตุ๊กข์แต่เล่าอับผาน แอ่วเซาะขอตานเลี้ยงไส้ ย้อนเอาคนถ้อยร้ายมาเป๋น มาเป๋นเปื้อน จึงตุ๊กข์เข้าเถื่อนดงนา อนาถาต่ำก้อย ก็มาตุ๊กข์จ่องห้อย เมื่อไปลูนนั้นแลนา สัตถา อันว่าพระพุทธเจ้าสอนคนหนุ่มเฒ่าญิงจายว่า อย่าได้ผันผายไปสู่คบหาหมู่คนพาล จ๊างป่าปานจักจ้องไปสู่ห้องต่างวาย ได้ฉิบหายตุ๊กข์ย้อนปาเดือดฮ้อนเคืองขี ดังบาลีกล่าวไว้ว่า อนัตถา เยวะ วัฑฒันติ พาลัง ปัจจุปะเสวะโต ดังนี้ว่าญิงจายได้หนุ่มเฒ่าคบหาคนบาปเศร้าปาลา เอาคนบ่ดีมาเป๋นกู้ เอาคนพาลมาเป๋นหมู่สหาย จักมีแต่ความวำวายหม่นเมียง ฉิบหายเสี้ยงจุอันอัน คือจ๊างป่าหวันไปสู่ยังตี้อยู่อเวจี เป๋นตางบ่ดีหม่นเศร้า ปาดื่มน้ำเหล้าสุรา ก๋างคืนมาบ่เว้น ปาไปเล่นก๋านพนัน มีจุอันหลายแหล่ บ่เว้นแว่ตางจู้ เป๋นนักเลงสูนารี ก๋านงานมีขี้คร้าน มักสะต้านกลัวก๋านสุราบานน้ำเหล้า บ่ว่าหนุ่มเฒ่าญิงจาย จักกิ๋นหลายน้อยมาก โต้ษก็มีหลากนานา คือเสียเงินคำบาทไต เจ็บป่วยไข้จั้งมีมา สติปัญญาต่ำก้อย มักเป๋นถ้อยเถียงกั๋น บ่ฮู้วันนะ บ่ฮู้คืนวันค่ำเจ๊า เป๋นตางเต้าวำวาย บ่ฮู้ละอายเปิดหน้า ได้ต่ำจ๊าละอา กำดะกำนิ กำนินตาหลายแหล่ เตี้ยงเกิดแก่ต๋นตั๋ว จักปามัวเมื่อซ้อย ตุ๊กข์จ่องห้อยตวยมานั้นแลนา แถมประก๋านนึ่งไส้ มีมิตรไว้เป๋นคนพาล จ้างปาปานไปสู่แอ่ว เมื่อคืนอยู่บ่ขาดสาย เป๋นตางวายหลายอย่าง มีต่างๆ ตางผ่าน เอาคนพาลเป๋นมิตร ดั่งเอางูปิ๊ดอยู่ใก้ จ้างฮ้อนไหม้ไปลูน บ่ฮู้กุณฮู้โต้ษ ใจ๋เหี้ยมโหดปาลา มันจักปาบ่เว้นตี้ ม่วนเล่นไปสู่ บ่ฮอนฮู้คืนวัน ก๋านพนันนั้นโสด มันมีโต้ษเหลือหลาย เข้าของวายม้วยม้าง บ่หล่อเหลือค้างอันใด กำโบราณไขแต่ก่อน เจ้นปู่หม่อนสอนคนว่า จุมหมู่โจ๋รนั้นถ้อยไร้ ลักทรัพย์ยังเหลือไว้เกหา ไฟแถมหนาไม่มอด ยังหล่อรอดแผ่นดิน แต่ก๋านพนันเขากิ๋นจ๋นหมดเสี้ยง หมดเลี้ยนเกลี้ยงบ่เหลือหลอ เหตุนั้นหนอควรขวาดฮู้ อย่าได้ไปสู่คนปาลา ก๋านคบหานักปราชญ์ ดังถ้อยวาทบาลี ว่า สุโข หะเว สะปุริสะ ปุริเสนะ สังคโม ดังนี้ก๋านคบหานักปราชญ์ผู้ฉลาดเมธี กองได้ดีมากน้อย ขอต้านกล่าวถ้อยสอนปัน หื้อได้ฮู้หันตางบุญบาป กองใดบ่สุภาพก็เว้นหนี กองใดดีก็เตียวไต่ ปฏิบัติไขว้ต๋ามราย เตี้ยงสมใจ๋หมายใฝ่หอย ได้จื้นจ้อยเจยบานแลนา แถมประก๋านนึ่งใส่ ตางหมุ่นไหม้วำวาย คือคนหยิ่งใจ๋ขี้คร้าน บ่เอาถ่านเอนยาน กระตำก๋านบ่แล้ว สวะวางแอ่วกลางหน ก๋านของต๋นมากน้อย บ่ใฝ่หอยโทธรรม มักไขกำกล่าวอ้าง มีต่างๆ หลายอัน มักอ้างวันอ้างเจ๊า ปราชญ์เมธีเจ้ากล่าวจี๊ ว่าคนดังนี้ยิ่งใจ๋ แม่นสัมปติ แม่นมีสัมปติหลายแต่ก่อน เจ้นปู่หม่อนปิตา ย่อมใกล้กล้าเมื่อซ้อย ตุ๊กจ่องห้อยไปลูน ส่วนคนคะกุนกั๋นอยาก ตุ๊กลำบากเคืองขี บ่มีขันติตั้งมั่น ขยันหมั่นตังก๋าน ย่อมตุ๊กผานกว่าเก่าหลายร้อยเต้า กั๋นนานาปันดังคนอนาถา กั๋นอยากกั๋นอดสหากกระตำก๋าน ย่อมบ่ตุ๊กผานดังเก่า จักมูลมั่งเต้าเป๋นดี ส่วนว่าคนมั่งมีแต่ก่อน บ่ละหย่อนอดสา ซ้ำจักมีมามากกว้าง บ่อาจอ้างเป๋นหมายแลนา ดังเตสนามา ดังเตสนามานี้ไส้ กองใดถอย กองตี้ถอยไร้ก็มี เป๋นกองดีก็มีมาก ร้ายดีหากสูนกั๋น กองอันใดดีหั้น จ๋ำไว้เอาไปใจ๊กับตั๋วตนตั๋ว เอาเป๋นครัวก๋ายรอด เวียงแก้วยอดเนรปาน หมั่นหื้อตานอย่าขาด อย่าประมาทกองธรรม เป๋นตางนำไปสู่หื้อได้อยู่เจยบานสุขสำราญ ข้ามเจ้าบ่โศกเศร้าก๋านใด ก๋านต๋ายไปกล้าพรากหนีเสียจากเมืองคน ย่อมเอาต๋นไปเกิดในตี้ผาเสริฐเมืองสวรรค์แลนา มูลศรัทธามวลหมู่ถ้วนหน้ากู้ ญิงจายโรกะหลายใหญ่น้อย อย่าจ่องห้อยอินทรีย์ อายุมีเตี้ยงเต้า วรรณะเล่าโสภา ผาถนาใคร่ใดหรือมักใฝ่อันใด ขอบ่ หรือมักใฝ่อันใดบ่หนีไก๋จากธรรม ขอสมกำกูเจื้อดังใฝ่เอื้อใจ๋หมาย จุผู้ยิ่งจายหนุ่มเฒ่าแด่เต๊อะนา เตสนาวาสาเน นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุอบายมุขขา เรื่องเศรษฐีขอตาน ก็บังคมสมเร็จเสด็จ ก็ได้ฟังพระธรรมเตสนา จบไปนึ่งผูกนึ่งต๋อน วันนี้ก็เอาธรรมเกี่ยวกับเรื่องอบายมุข เหตุหนตางแห่งความฉิบหาย ครับ อาทิความเป๋นนักเลงแม่ญิง นักเลงก๋านพนันอย่างหมู่เนี้ย อันจะนำมาซึ่งหนตางอันเป๋นตางแห่งความหายนะ คบคนดีเป๋นศรีแก่ตั๋ว คบเพื่อนชั่วหรือคบคนชั่วก็จะพาตั๋วมัวหมอง ก๋านจะคบจะหากั๋น อย่างในธรรมเปิ้นบอก คบคนตี้เปิ้นมีศีลมีธรรม บัณฑิตนักปราชญ์ เปิ้นก็จะชี้แนะชี้นำในสิ่งตี้ดีตี้งาม ไปคบค้าสมาคมกับอันธพาล คนตี้บ่ค่อยเข้าวัดเข้าวา บ่มีศีลมีธรรม เขาก็จะนำปาเฮาไปตางตี้ฉิบหาย อย่างธรรมเรื่องตี้เปิ้นบอกบ่าเดี่ยวเนี้ย ป้อเศรษฐีมีลูกคนเดียว เศรษฐี กำว่าเศรษฐี เฮาก็คงจะฮู้ว่าหมายเถิงผู้ตี้มีอันจะกิ๋น ผู้มีฐานะดี มีงับ มีเงินคำกำเกื้อนัก เศรษฐีท่านนี้มีลูกอยู่คนเดียว ก็เลี้ยงดูจ๋นลูกใหญ่หน้ากล้าบานขึ้นมา เมื่อป้อมีก็ได้กิ๋นอิ่มกิ๋นเต๋มสบายสบาย แต่พอเมินบ่นานป้อเศรษฐีต๋าย ทรัพย์สินของเหล่านี้ก็กลับก๋ายมาเป๋นของลูกคนเนี้ย ต๋ามแม้อย่างบ่าเดี่ยวกฎหมายก็เหมือนเดียวกั๋น ก็บ่ป๊นเป๋นของทายาท ก็ฮับทรัพย์สินของป้อของแม่มา ของป้อมาใจ๊ ใหม่ๆ ก็โอ้ดี โฮมกิ๋นโฮมตานเอาปฏิปทาของป้อของแม่ กิ๋นกิ๋นตานตาน ปฏิบัติในศีลในธรรม แต่ปอบ่เมินบ่นาน ไปคบเปื้อนคบฝูง ก็เริ่มจากตี้เป๋นคนดี เหมือนผ้าเพียบผ้าพับ ก็ก้อยๆ ป่อยออกมากำน้อยกำน้อยต๋ามลายตี้ไปคบไปค้ากั๋น เอาเข้าเอาเข้าก็เริ่มกิ๋นเหล้าเมายา ก๋านพนันขันต่อ เคราสุรานารี ก๋านก็บ่ได้ทำหยัง เอาของเก่ามากิ๋นไป ตานไป เอามากิ๋นไป เล่นไป แอ่วไป สุดท้ายทรัพย์สินสลิงคารตี้มีอยู่หมด ซ้อยร้อย เอาไปเล่นก๋านพนันขันต่อ เข้าบ่อนเข้าหยังเนี่ย ตังตี้เป๋นข่าวเป๋นคราวปัจจุบันนี้ก็มีหื้อเฮาต้านตังหลายได้ฮู้ได้ทราบนัก บ่ว่าจะเป๋นวงก๋านใด เมื่อก่อนเนี่ย โอ้ อยู่กั๋นอย่างราชา มหาเศรษฐี แต่อย่างตี้เปิ้นบอกไว้ ต๋ามีหน้าผ่อหน้าบ่หัน แต่ก่อนนี้เป๋นไฮโซ บ่าเดี่ยวเป๋นไฮโซ่กั๋นไปตะปุกปะเสี้ยงแล้ว ก็เพราะอะหยัง ตี้ตุ๊ลุงว่าต๋ามีหน้าผ่อหน้าบ่หัน ใผจะไปกึ๊ดว่าโลกเฮาจะมีโรคภัยไข้เจ็บมาเบียดเบียน อย่างเมื่อก่อนเฮาได้ยินว่าระวังสงครามโลก สงครามโลก เฮาก็นึกว่าเปิ้นจะทิ้งระเบิดกั๋นอย่างป้ออุ๊ยแม่หม่อนเฮาว่าสงครามโลกครั้งตี้นึ่งตี้สองน่ะ แต่บ่ใจ้สักกำ เป๋นสงคราม สงครามโรค รอเรือ โรคภัยไข้เจ็บน่ะ พอโล โควิด-19 มาโป้ดทั่วโลก เงียบสนิทเหมือนป่าจ๊า ถนนหนตางโล่งลึโล่งลึ้ง ธุรกิจกิจก๋านใดๆ ก็พังพินาศราบคาบ เนี่ย เฮาบ่ใจ้นึกว่ามันจะมี ยิ่งถ้าเฮาเอาไปกิ๋นไปแอ่วไปเล่นก๋านพนันเหีย โอ้ สมบัติกูมีปะเลอะเนี่ย บ่เมินมันก็ไปละ ตุ๊ลุงก็มากึ๊ดว่า เออ เอาตั๋วอย่าง อย่างของโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชาญ เตื้อก็บอกป้อเลี้ยงย่ำย้างเหีย ธุรกิจกิจก๋านตี้ดำเนินน่ะ โอ้ มาได้ยิน มาฟังธรรมหื้อผ่อก็เยียะ ย้างก็มันก็บ่ฮู้จะเยียะหยัง ก็ไปกระทำเต้าตี้เปิ้นก๋ำลังเปิ้นทำได้อะ เออ ก็มาป่งมาผิวอะ เนี่ย ถ้าเฮามากระจายกระกิ๋น กิ๋นกิ๋นใจ๊ใจ๊เหีย บ่หามาเพิ่ม มันก็จะเสี้ยงไป แต่ตางว่าหาในตี้นี้ บ่ใจ้ว่า เฮ้อ ก๋องพะเนินเทินเท้อ กิ๋นก็จะกิ๋นก็เสียดาย จะขายจะตานก็ลำบากเนี่ย อย่างตี้เปิ้นว่าน่ะ เพราะฉะนั้นก็ฮิหามาทำเต้าตี้เฮาทำได้น่ะ มาเจาะมาฮอมไป คบเปื้อนคบฝูงก็เหมือนกั๋น จะไปคบกั๋นไปเรื่อย บ่าเดี่ยวนี้มันละ มันง่าย ปิ๊ง ขอเป๋นเพื่อน ตางไลน์บ่าเดี่ยวน่ะ ตางไลน์พ่อง ตางเฟซบุ๊กพ่อง เออ ขอเป๋นเพื่อน พอสนิทกั๋นเข้าหน้อย มอบฮ่อมฮู้หน้อย ฮู้ฮ่อมก็เดี๋ยวจวนกั๋นไปตางบ่ดีเลยอะ หรือบ่อั้นก็ยืมสตางค์ ยามมายืมนี่นา โป้ พอได้ไปเป๋นยักษ์เป๋นเยน อย่างตั๋วอย่างตี้หันนักในปัจจุบันเนี่ย เพราะฉะนั้น ประมวลแล้วก็คือ ขอหื้ออยู่กั๋นอย่างมีธรรมะเน่อ คบเปื้อนก็ขอหื้อเลือกคบตี้เปิ้นมีศีลมีธรรม ตี้จะนำปาสิ่งดีๆ บัณฑิตนักปราชญ์ ถ้าไปคบคนตี้บ่ดีบ่งาม คนตี้เป๋นนักเลงอย่างต่างๆ ก็จะนำปาซึ่งความเดือดร้อน ตลอดจ๋นในยุคนี้สมัยนี้ก็จะไปขี้เกียจขี้ค้าน จะไปเป๋นคนขี้ค้านแล้วก็ไปบ่ปอกิ๋นดี บ่เซาะว่าหากิ๋นนี่น่ะ เกียจค้านทำก๋านงาน หน้านี้หน้าฝนสำยิ่งเนี่ย ตี้ในธรรมะบอกเกียจค้านทำก๋านงาน อ้างว่าฝนตก โอ้ จะไปเยียะก๋านลำปอม ฮ่า ฝนตก เฮ้ย ไป หงายเข้าตี้นอน เออ ก็เดี๋ยวแดดออกมา ฮ่า แดดออก ฮ้อน ไป ก็เดี๋ยวก็ฮ้อน เฮ้ย ก็เดี๋ยวก็หนาว ก็เดี๋ยวก็ โอ้ มืดแล้ว เฮ้ย โอ้ ก่ำลังเจ๊าอยู่ ตี๋นฟ้ายังบ่ยกเตื้อ เลยบ่ได้ไปสักตี้ สุดท้ายมาก็ไม่มีกิ๋นมีใจ๊ ก๋านกิ๋นก๋านว่าก็เหมือนกั๋น จะไปหันว่ามันตันสมัย สั่งเอา สั่งเอา คนบ่าเดี่ยวมันชอบสบาย สั่งแก๊ป สั่งก๊อป ส่งไปตี้เข้าได้บ้านบ่ อย่างตุ๊ลุงเกยเล่าหื้อฟัง เฮาไปผ่อก๋านกิ๋นก๋านว่า บ่าเดี่ยวปี้น้องเมือง ปี้น้องไตเฮาเนี่ย ปี้น้องไตเปิ้นหนักเอาเบาสู้ มาวันแรกนี่มาด้วยแต่ตั๋วกับผ้าปก บ่เมินบ่นานปวดโธ่ เปิ้นปกเงินปกคำ ปิ๊กบ้านปิ๊กจองเปิ้น รถราเปิ้นลองผ่อแล้ว คนไทยเฮาขี่รถขี้เมี่ยงอะ ผ่อปี้น้องไตเปิ้นขี่รถปวดโธ่ มือสองก็สอง เกือบจะสองชิงอะ เจ๊ขะโละขะละอย่างเฮา เปิ้นเยียะก๋านและเปิ้นกิ๋น กิ๋นเปิ้นประหยัด คนลูกหลานเฮานี่กิ๋นอย่างราชา นอนเล่นอันเกมเล่นอย่างสั่งมากิ๋น แล้วก็ขอตางค์ป้อแม่ มันจะไปเป๋นดีได้จาใด อันเนี้ยฝากไว้กับทุกท่านเน่อ เป๋นเศรษฐีก็หื้อเศรษฐีตลอดไป โดยมีศีลมีธรรม จะไปคบคนบ่ดีบ่งาม คบเปื้อนดีเป๋นสีแก่ตั๋ว คบเป๋นชั่วพาตั๋วมัวหมอง ปฏิบัติไปเต๊อะโยมเหย ต๋ามศีลต๋ามธรรม เพราะว่าน้ำเปียงใดดอกบัวเปียงอั้น อะหยังก็ต๋าม หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน อยู่กั๋นไป อยู่ อะหยังก็ฮ้องอะ อยู่กั๋นไป น้ำเปียงใดดอกบัวเปียงอั้นเนี่ย เซาะว่าหากิ๋นกั๋นไปเน่อ คะแนนจะไปเดือดร้อน จะไปเบียดเบียนบีฑากั๋น ก็จะมีความสุข ขอฝากไว้กับทุกท่านในวันนี้เน่อ ด้วยเวลาเหลือแถมน้อย ก็จะได้อู้จ๋าประชาสัมพันธ์ตั๊กตายปี้น้องศรัทธานาบุญในต๋อนนี้ เบื้องต้นก็ขออนุญาตตั๊กตายปี้น้องศรัทธาครูบาอาจ๋ารย์ตางหน้าจอเฟซบุ๊กไลฟ์เนาะ เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนปี้หมอมัทนามพันธ์ เจริญปอนปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์เน่อ กราบน้อมถวายการต้อนรับหลวงป้อท่านพระครูสถิตเจติยารักษ์ หลวงป้อเจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน แล้วก็เจริญปอนกับโยมปี้อัญชลี คำกิติ เจ เจริญปอน โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง เจริญปอน คุณโยมสังวาลย์ จันทร์แก่น เจริญปอนยามเจ๊ากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สา ว่ายามเจ๊าครับผม ตะวานี้ได้ไปกิ๋นไปตาน ฮ่วมกั๋นกับโยมป้อเลี้ยง ตะวาเป๋นวันครบรอบอายุวัฒนมงคลวันเกิด ก็ไปตานตวยกั๋น ตี้วัดเจ็ดยอด วันนี้ก็มาเป๋นก๋ำลังใจ๋ เจริญปอนกับป้อเลี้ยงตวยเน่อ แม่ปราณี แม่ปราณี ก็เดี๋ยวก่อนป้อหนานป้อเตื้อ ก่ำลังก่อน ใจ๋เย็นๆ ป้อหนานประเสริฐเมืองน่าน ตะแลตะแลเข้ามาก่อน เดี๋ยวรอสักครู่ ก่ำลังตั๊กตายปี้น้องตางหน้าเฟซอยู่ เจริญปอนโยมลักษณะเกตดี เจริญปอนคุณโยมอรพิน ทุมากะ เจริญปอนโยมจันทร์ฉายแปงหลวง เจริญปอนโยมเพชร เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่ วิเวกวนาราม เจริญปอนคุณโยมสุนี กองบุญ คุณโยมแก้ว รอดสการ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ เจริญปอนโยมปี้จงรัก มีงาน โยมปี้จงรัก มีงาน ได้ยินข่าวว่าปี้โยมมาลีจะมาจากสิงคโปร์ แต๊ๆ ฮู้วันนี้ เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ ก่ำลังเข้ามาดูมาชมกั๋น ก็ขอบคุณทุกเสียงทุกสายทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟัง ก็วันนี้คณะสงฆ์ศิษยานุศิษย์ คณะสงฆ์จังหวัดเจียงใหม่ ศิษยานุศิษย์ในพระเดชพระคุณหลวงป้อ เป๋นหลวงปู่แล้วก็เนาะ 80 ละ หลวงปู่ต้าน พระเดชพระคุณหลวงปู่ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ได้เจริญอายุวัฒนมงคลครบ 80 ปี๋ ตะวามีพิธีทักษิณาทาน ทำบุญสุนตาน วันนี้จะมีพิธีสืบพระชะตา ขอน้อมเอิ้นเจิญจวนญาติโยมเน่อ ตุ๊ลุงไปตะวา อย่างตี้เล่าค้างตะเกียะ ไปตวยป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ก็ไปร่วมโมทนา ไปร่วมโมทนา ไปร่วมมุทิตา ถวายสักการะกับพระเดชพระคุณเปิ้น แล้วก็ไปถวายปัจจัยสมทบกองงานสาธารณูปการของหลวงป้อ ตี้วัดไฝ ตี้วัดพระสิงห์ ก็ตะวานี้ไปตวยกั๋น ไปกี่ขั้นตอนละไป ปิ๊กมาก็ปอ 4 โมงแล้วก็ 3 โมง 4 โมงละ ก็ลวดเอาบุญมาฝากญาติโยมศรัทธานาบุญตังหลายตวยเน่อ แล้วก็งานกฐินของวัดฝายหิน ในเมตตาอุปถัมภ์ของมหาวิทยาลัยเจียงใหม่เน่อ วันเสาร์ตี้ 29 ตุลาคม จะไปลืมกั๋นเน่อ ต้านผู้ใดจะร่วมก็เจริญปอน และต๋อนนี้ก็โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา ก็ร่วมโมทนาบุญกฐินของวัดฝายหิน บำรุงสถานีตวย ฟังตึงวันตึงวันตุ๊เจ้า ฮอมเปิ้น ก็เดี๋ยวก็จะได้ไปใจ๊ในสถานีตวย ป้อเลี้ยงฝากบุญมา 5,000 บาทเน่อ ก็จะได้ไปร่วมบุญกุศลตวย นี่ก็แจ้งหื้อญาติโยมตังหลายได้โมทนาสาธุ ได้ฮับทราบตวย ส่วนของวัดวังสิงห์คำก็ตอดกฐินในวันตี้ 6 พฤศจิกายนเน่อ วันตี้ 6 พฤศจิกายน ก๋านนี้เจ้าพระคุณสมเด็จพระมหาวีระวงศ์ กรรมการมหาเถรสมาคม ได้ประทานผ้าไตรหื้อกับคุณโยมธนวัฒน์ คุณโยมทัดพิชา สุสิงห์คำ และก็โยมบุญชัย มาบุญศักดิ์สิทธิ์ ร่วมกั๋นกับศรัทธานาบุญทุกท่าน คณะศรัทธาวัดวังสิงห์คำทุกหลังคาเฮือน เอฟซี แฟนรายก๋านวิทยุทุกรายก๋าน ร่วมสามัคคีน้อมนำมาถวายตี้วัดวังสิงห์คำเน่อ ส่วนก๋านตี้จะสมทบนั้น ก็เดี๋ยวตุ๊ลุงก็จะนำมานำเรียนมาแจ้งหื้อญาติโยมศรัทธานาบุญตังหลายได้ฮับทราบแหมกำ ก็เฮาจะได้รวบรวมเป๋น ก๋องทุนในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดต่อไป รายงานผลในส่วนของก๋านก่อสร้างห้องปลดทุกข์ หรือว่าห้องน้ำ ห้องสุขา ต๋อนนี้ก็เก็บงานกั๋นไป จ้างติดบานประตู๋ แล้วก็ปูกระเบื้อง ติดราว ฮาวก๋ำฮาวจับของห้องน้ำผู้สูงอายุ ก่ำลังเก็บไป ค้างเก็บสีเก็บหยังต่างๆ แล้วก็มีก๋านปรับปรุงระบบน้ำประปา ระบบน้ำใจ๊ ซึ่งน้ำมันขุ่นมันเหลือง ก็บ่ใจ้ก้าบ้านนี่นะ ก็หลายบ้านอยู่ เฮาก็ต้องแก้ปัญหาจ้วยเปิ้น บ่ใจ้ไปป่วยเปิ้น หื้อเปิ้นแป๋งน้ำใสปิ้ง มันบ่ใจ้เหมือนงบประมาณของกรมประปา ของอะหยังก็ กรมอนามัยหรอก นี่ของบริหารจัดก๋านกั๋น เปิ้นก็ทำของเปิ้นไป เฮาก็จ้วยกั๋นแก้ไป บ่ต้องไปร้องไปเรียน บ่ต้องไปหยังอะ เพราะบ่ใจ้ว่ามีเงินเดือนเป๋นล้าน เปิ้นก็ปรับปรุงของเปิ้น เฮาก็แก้ของเฮาไป ก็ไปซื้อถังกรอง ซื้อถังเก็บน้ำมาใจ๊ ก็ประทังไปแก้ปัญหาไป ทั้งนี้ทั้งนั้นก็ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ แหมครั้งนึ่ง มหารัตนอุบาสกอุบาสิกา ญาติโยมจะได้ยินอะหยังกับป้อเลี้ยง ป้อเลี้ยง เพราะต้านตังสองเป๋นผู้มีคุณูปการกับวัด กับพระพุทธศาสนานัก เอ่ยอย่างน้อยเปิ้นก็จ้วย เอ่ยอย่างน้อยเปิ้นก็ฮับ ก็เป๋นก๋านแบ่งเบาภาระญาติโยมศรัทธา ป้อเลี้ยงแม่เลี้ยงได้ถวายจตุปัจจัยมาเป๋นเจ้าภาพ ทั้งถังกรอง ทั้งเครื่องกรองน้ำ ปั๊มน้ำ ทั้งหมดเป๋นเงินอยู่ 25,000 บาท แล้วก็ร่วมเป๋น มีแม่จันดี วิสุทธินันท์ ร่วมมา 1,000 บาท คุณครูประนอม อุ่นเรือน 1,000 บาท ก็ขออนุโมทนาสาธุตวยเน่อ ต๋อนนี้ก็แก้ไปเป๋นเปราะเป๋นปอ เอาละเนาะ เวลาก็ไปเรื่อยๆ เลย เวลาแหม 4 นาที 5 นาที อ่ะ จะได้อู้ได้จ๋ากับปี้น้องศรัทธาตี้ฟังกั๋นอยู่ตางบ้านตางจอง ก็เดี๋ยวจะว่าบ่ได้อู้ได้จ๋ากั๋นแหมเนาะ ใผจะอู้จะเอ่ยจะจ๋า รายงานผลกับตุ๊ลุงก็เข้ามาได้ละเน่อ ต๋อนนี้ อ้าว ป้อหนานประเสริฐ ตะกี้ยังเปิดเตื้อ ป้อหนานเข้ามาก่อนเปิ้นละ เข้ามาได้เน่อ ขอบคุณกับต้านผู้อำนวยการทุกๆ สถานีตวยเน่อ ในคลื่นวิทยุสีขาวก็ดี คลื่นพระพุทธศาสนาและจริยธรรมก็ดี ตลอดจนคลื่นพระพุทธศาสนาและวัฒนธรรม ก็ร่วมกั๋นลิงก์สัญญาณในวัน ขาวก็ดี คลื่นพระพุทธศาสนาและจริยธรรมก็ดี ตลอดจนคลื่นพระพุทธศาสนาและวัฒนธรรม ก็ร่วมกั๋นลิงก์สัญญาณในวันนี้ ก็ขอขอบคุณตวย อ้าว ใผจะอู้กับตุ๊ลุงในวัง เหลือเวลาแถมหน้อย เข้ามาได้ อ้าว เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุขสิงห์คำ ครับ ไหว้สาครูบาต้านเจ้า ตี้วัดตี้วาเน่อ ตี้ได้ดูได้ชมต้านพระครู ไหว้สาเอฟซี นักศีลนักบุญเน่อ บุญมาฝากกั๋น สาธุกับป้อเลี้ยงเน่อ เมาเป๋นอย่างเป๋นอย่างเนาะ เดี๋ยวห้องน้ำเปิ้นงามเนาะ โอ้โห จึงเด็กก็เมาห้องน้ำปิดเปิ้นเป๋นอย่างเป๋นอย่าง เมาห้องน้ำเลยได้มาเมาโฮงแล้วเนาะ เอา น่ะ อย่างเขาแป๋งตู้ ซึ่งละใดก็จะร่วมทำบุญแหม 5,000 บาทเน่อ สาธุ ตามท่านพระครู สาธุ ไหว้สาครับ บ้านแป๋งตู้ครับ ไหว้สาครับ ก็อันนั้นเดี๋ยวจะบอกกำ ดีละ โมทนาบุญตวยกั๋นเน่อ สาธุ ไหว้สาครับ บ้านจ้างมาแป๋งตู้ ครับ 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 บุญฮักษาบารมีคุ้มครองตวยเน่อ สาธุ อ้าว ตุ๊ลุง เจริญปอน ครับ ครับ ชัดเจนดีครับ ม่วนดี เข้าใจ๋ง่ายดีครับเนาะ สาธุ อนุโมทนากับป้อหนานเน่อ สาธุ ขอบคุณป้อหนานประเสริฐ อวยพรหื้อตลอดอะ แต่บ่อวยสตางค์มาพ่องอะป้อหนาน อันนี้แซวเล่นกับปี้น้องหนานเน่อ อ้าว เจริญปอน ขอบคุณ อ้าว สาธุ เจริญปอน นมัสก๋ารเจ้า จังใดเอ่ย แม่จันหลวงนิวัน ลาวป่าฝางเน่อ อ๋อ ฟังอยู่ จันลาวป่าฝางนี่กะ เจ้า สาธุเน่อ เจริญปอน สายต่อไป ไหว้สาเจ้า เจริญปอน จากตังใดหา จากสันป่าตองนะเจ้า โอ้ ฟังอยู่นะเจ้า วันนี้ตางสันป่าตองมานักเนาะ ตะกี้เล่าป่าฝาง เจ้า แม่วาง อุ้มเม็งนะเจ้า เออ นี่อุ้มเม็ง ไหว้สาเจ้า สาธุ เจ้า เจริญปอน สายต่อไป 0817836540 ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาแหมกำ ตะกี้ต้านตังหลายจะได้ยินป้อเลี้ยงสมทบ พอดีปรับปรุงพัฒนาวัดเนาะ อยู่บ้านต้านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น ป้อเลี้ยงก็เตือนยั้ง ป้องกั๋นตุ๊เจ้าอินดู ก็แป๋งไปเนาะ ทำไป แป๋งตู้ ทีแรกจะเป๋นซุ้มเซลฟี่ จะแป๋งซุ้มหื้อเปิ้นมานั่งถ่ายรูปเนี่ย ย้ายเอามาแป๋งไม้สัก เออ แป๋งไปแป๋งมา เล็งไปเล็งมา เฮ้อ เอาแป๋งตู้โชว์ถ้าจะดี ก็เลยเปลี่ยน อู้ศาลาเปลี่ยนเป๋น ทำเป๋นตู้โชว์ ก็จะเอาของ เอาประกาศ เอาหยัง ประกาศนียบัตรโล่ต่างๆ ไปไว้หั้น ไปเสี้ยงเต้าใดบ่ฮู้เน่อ ถ้าได้ซื้อไม้ซื้อหยังหมดนี่ 50,000 ถ้าไปอยู่ เพราะมันเป๋นไม้สักหมด บ่ใจ้ไม้สักหมด เอาไม้เหียงใส่นะ อ้าว เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุงโทรมาจากบ้านห้วยกาญ บ้านโฮ่งเจ้า สาธุ อนุโมทนาเน่อ จากห้วยกาญ บ้านโฮ่ง เจ้า อนุโมทนา สาธุ ว่างก็มาแอ่วในวังเด้อ เจ้า สาธุ จากห้วยกาญ บ้านโฮ่ง ฟังรายการตุ๊ลุงอยู่ตลอด ขอขอบคุณเน่อ พูดถึงเรื่องการพัฒนาวัด ก็มันเป๋นกิจของหน้าตี้ของเจ้าอาวาสทุกวัด อยู่บ่ดายเปิ้นก็ว่า เออ บ่กึ๊ดบ่สร้างหยังไปผ่อวัดเปิ้น เปิ้นกึ๊ดเปิ้นสร้าง วัดตั๋วเก่ากิ๋นแล้วก็นอน เลี้ยงอย่างเปิ้นเลี้ยงหมู อี้แหมะ เออ แล้วเปิ้นเยียะนัก เปิ้นแป๋งนัก เอามา โรคก็ระบาด บึดแป๋งนึ่ง บึดแป๋งนึ่ง รบกวนศรัทธา นี่แหละ อันตี้ว่านี่บ่หอมสักบาทอะ จ่มอย่างเดียว ไม่หอมสักบาท ว่าบ้านไหนนะโยมเนาะ ไอ้ประเภทหมู่นี้นะ มันถ้ามาเข้าหัว มันตึงบ่ตาน ถ้าจะฟังหมู่นี้นี่มันได้แป๋งอย่างนั้น จ่มอย่างเดียว เออ เถิงตี้แต๊มาตาน ตานตวยเปิ้น กั๋วเปิ้นว่า แต่ก็แป๋งไปเปิ้นก็บ่ได้บังคับ ก็อย่างตุ๊ลุงบอกเนี่ย แป๋งไปเต้าตี้ก๋ำลังเฮามีอยู่ บ่หื้อเปิ้นได้ว่า พัฒนาวัดไป ยิ่งต๋อนนี้เปิ้นตรวจตรางวัด โดยเฉพาะวัดประชารัฐสร้างสุขนะ เฮาจะหันถ้าใผมีเฟซนะ เปิ้นไปเยี่ยม บ่ใจ้ไปตรวจ ไปเยี่ยม เป๋นก๋ำลังใจ๋ แต่ละวัดละวาเปิ้นก็พัฒนา ตุ๊ลุงก็แป๋งไป ต๋ามก๋ำลัง ต๋ามมันสมองตี้จะมี แต่ถ้าแป๋งไป ถ้ามีใผสนับสนุน ก็ยังว่าเฮาจะเอาหยังมาแป๋ง มีก้าแฮง มีสตางค์ ดีตี้โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา กับปี้น้องญาติโยม เอฟซี ตี้ฟังรายก๋านเนี่ย จ้วยกั๋นฮ้ายกั๋นฮ้อมไป ต๋ามก๋ำลังศรัทธา ก็นำพาเถิงความสำเร็จ ห้องน้ำอย่างป้อเลี้ยงว่าตะเกียะ เฮาแป๋งไปแล้วมันเป๋นงบประมาณเนาะ งบประมาณบ่าเดี่ยวนี้เสี้ยงไปละ 1,200,000 ป๋ายละ ตี้แรกจะปิดตี้ล้านสอง ก็ยังปิดบ่ลงเตื้อบ่าเดี่ยวนี้ เออ ค้างก้าแรงก้าหยังแหมสะปะ ก็ว่ากั๋นไปเนาะ ต๋ามก๋ำลังแป๋ง ก็บ่ใจ้แป๋งหื้อใผเนาะ อย่างตุ๊ลุงแป๋งตึงวันตึงวันเนี่ย ตุ๊ลุงต๋าย ตุ๊ลุงก็บ่ได้ไปตวย ตุ๊ลุงสิก ตุ๊ลุงก็บ่ได้ไปตวย ขุดไปก็บ่ได้ แป๋งไว้กับพระพุทธศาสนา เราต้านตังหลายได้ร่วมกั๋นก็เป๋นผู้สะพานบุญฮ่วมกั๋นเนาะ บ่ว่าวัดไหน บ่ว่าคลื่นสีขาวเฮา ตี้จ๋ารย์พระครูอภิวัฒน์เปิ้นประกาศไปก็ดี ครูบาอาจ๋ารย์อู้ไปก็ดี บ่ใจ้เป๋นของเปิ้นสักคน บ่ใจ้เป๋นของใผ สร้างเป๋นสาธารณกุศล เปื้อหื้อสาธุชนได้ใจ๊ได้สอยไป อย่างมาวัดเนี่ย สูมาเตื้อบ่าเดี่ยวมาวัด เขาบ่ใจ้ถามหรอก ตุ๊ลุง ห้องตุ๊หลวงมีไหน เขาบ่ถาม อันหลวงป้อพระสิงห์คำตี้แป๋งมีไหน เขาบ่ถาม จะโละเข้าวัดโลโลโล ห้องน้ำมีไหนตุ๊ลุง เฮาก็แป๋งหื้อมันดีๆ อะ ทีแรกว่าจะแป๋งน้อยๆ เอาเข้า เอาเข้า ปะโต้ โปขึ้น โปขึ้น ต้าน สท. ยังว่า โห งามในของเทศบาลก่อน อี้เหรอ ก็แป๋งไปต๋ามเนี่ย บุญบารมีของใผของมันเนาะ โอ้ อะหยังดักปิ้งหมด ป่อยตุ๊ลุงอู้คนเดียว เหลือเวลา เออ หมดพอดี บ่เหลือละ 6 โมง 59 แหม 1 นาที เพื่อจะได้เวลา เปิ้นจะมีอะหยังตางสถานีเนาะ เอาละ มอกปอหอมปากหอมคอวันนี้ เอฟซีตุ๊ลุงตึงมีโมเอี้ยะ มีป้อเลี้ยงแม่เลี้ยงเหีย มีสี่ซ้าห้าคนเนี่ยตี้โทรมา นอกนั้นหายแสบ ฟัง ดักฟัง แล้วจะโทรหาตุ๊ลุงก็ปู๊น ยามตี้มันดักปิ้งปู๊นน่ะ วันนี้วันปุ๊ดนะ ทีแรกตุ๊ลุงก็บ่จะเป๋นเทปแล้วนะ วันนี้วันปุ๊ด ก็เลยลุกมาจัดก๋านสถานี ถามว่าเหนื่อยไหม ก็เหนื่อย อย่างตี้ป้อเลี้ยงบอกหั้นนะ ก็วันนี้ด้วยก๋ำลังใจ๋ของทุกท่าน ขอกราบขอบพระคุณในเมตตาบารมีของท่านผู้อำนวยการทุกๆ สถานี ตลอดจ๋นครูบาอาจ๋ารย์ตี้ได้ติดต๋ามฮับฟัง ขอบคุณญาติธรรมญาติโยมทุกท่านเนาะ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง